అందరికీ నమస్తే అండి. వెల్కమ్ టు ప్రశాంతి కుకింగ్ అండ్ హెల్త్ అండి. ఈరోజు వీడియోలో పిల్లలకి పెద్దవాళ్ళకు వచ్చే దగ్గుని ఇంట్లోనే మందులు మింగకుండా ఎలా తగ్గించుకోవాలో ఆయుర్వేదం ద్వారా సులభంగా తగ్గించుకోవచ్చండి. ఎప్పుడు శరీరంలో కఫం ఎక్కువ అయిపోతుందో అప్పుడే దగ్గు మొదలవద్దండి. బాధపడుతుంటారో ఆ దగ్గుతో రాత్రిపూట కానీ నిద్రపోకుండా ఒకటే దగ్గుతుంటారండి. అలా కాకుండా ఈ వీడియో చూసి మీరు సులభంగా ఇంట్లోనే తగ్గించుకోవచ్చు. మరి వీడియోలోకి వెళ్ళిపోదాం. చూడండి, మిరియాలండి. ఇవి నేను 100 గ్రాములు తీసుకున్నాను. మీరు 50 గ్రాములైనా తీసుకోవచ్చు, 20 గ్రాములు ఉన్నా తీసుకోవచ్చు అండి. ఇప్పుడు ఒక కడాయి తీసుకొని కడాయిలో ఇవన్నీ మిరియాలు వేసేసుకోండి. ఒక్కసారి మీరు ఇలా చేసి పెట్టుకున్నారనుకోండి, మీకు ఎప్పుడు దగ్గు వచ్చినా కానీ ఒక్క ట్యాబ్లెట్ మింగకుండా తగ్గించుకోవచ్చండి. చూడండి, స్టవ్ వెలిగించుకొని లో ఫ్లేమ్ పెట్టుకొని 1 స్పూన్ నెయ్యి వేసుకోండి. మిరియాలు వేడి చేయకుండా ఉండాలి అంటే ఇలా నెయ్యి వేసుకొని వేపుకుంటే శరీరానికి వేడి చేయవండి. ఇవి 2 నిమిషాలు 3 నిమిషాలు దోరగా వేయేంత వరకు వేపుకోండి. చూడండి, వేపేసాను. స్టవ్ ఆఫ్ చేసేసి కాసేపు చల్లారనివ్వండి. చల్లారిన తర్వాత ఒక చిన్న మిక్సీ జార్ తీసుకోండి. ఈ మిక్సీ జార్లో మిరియాలన్నీ వేసేసుకోండి. అన్నీ వేసేసుకొని పైన మూత పెట్టేసి మిక్సీ పట్టుకోండి. మెత్తగా మిక్సీ పట్టుకోవాలి. మీరు మధ్యలో ఒకసారి ఆపి స్పూన్తో కలుపుకొని మళ్ళీ బాగా మెత్తగా వచ్చేంత వరకు మిక్సీ పట్టుకోండి. ఇప్పుడు ఒక ప్లేట్ తీసుకోండి. ప్లేట్లో పిండి జల్లెడైనా లేదంటే ఇలాగా ఒక స్ట్రైనర్ అయినా తీసుకొని ఈ మిరియాల పొడిని కొంచెం కొంచెం వేసుకుంటూ వీడియోలో చూపిస్తున్నా కదా, అదేవిధంగా మిరియాల పొడి మెత్తగా వచ్చే విధంగా పలుకొచ్చింది చూడండి, అదంతా పడేసి మళ్ళీ ఇదే విధంగా మిరియాల పొడి అంతా అయిపోయేంత వరకు ఇలా జల్లెడ పట్టుకోండి. మనం పట్టుకుంటే మెత్తగా ఉండాలండి. మిరియాల పొడి పూర్తిగా చల్లారిన తర్వాత ఒక డబ్బాలోకి తీసి పెట్టుకోండి. శేషాలోకైనా అలా తీసుకుంది కాస్త గిన్నెలోకి తీసుకున్నాను చూడండి. అలా తీసుకొని ఒక్క అరటిపండు తీసుకోండి. నేను పిల్లలకు చూపిస్తున్నానండి. ఒక అరటిపండు తీసుకొని కొంచెం పైన తీసి మధ్యలో ఇలాగా ఒక వేలుతో కొంచెం ఇలాగ రంధ్రంలాగా చేసుకోండి. ఇలా చేసి మన 2 వేలుకి వచ్చినంత 3 చిటికలండి, 3 చిటికలు మిరియాల పొడి ఇలాగే అరటిపండులో వేసుకోండి. మూడు చిటికలు వేసానండి. పైన మళ్ళీ అరటిపండు ఎలాగుంటుందో అలాగే సేమ్ అలాగ పెట్టేసి పిల్లలు తగ్గుతున్నప్పుడు ఇదిగో అరటిపండు తినమ్మా అని పిల్లలకి ఇవ్వండి. వాళ్ళకి మిరియాల పొడి పెట్టింది వాళ్ళకి తెలియదు కదండి. అలాగే ఇది చేస్తే వాళ్ళు ఇది కొరుక్కొని తినేస్తారు. వాళ్ళకి ఇది తినిన తర్వాత ఆ మిరియాల పొడి లోపలికి వెళ్ళి వేడిని పుట్టిస్తుందండి, కఫాన్ని తగ్గిస్తుంది. ఆ కఫాన్ని తగ్గించడం వల్ల వాళ్ళకి దగ్గు తగ్గద్దండి. మీరు ఈ విధంగా రోజుకి 2 సార్లు చేయొచ్చండి. మరొక విధంగా కానీ మీకు చూపిస్తాను. పిల్లల మోతాదే చూపిస్తున్నానండి నేను. ఇక చూడండి, కరక్కాయ అండి, అలాగే దాల్చిన చెక్క. ఈ దాల్చిన చెక్కని కాస్త చిన్న చిన్న ముక్కలుగా ఇంచేసి మిక్సీలో వేసుకొని జల్లెడ పట్టుకొని మెత్తటి పొడి తయారు చేసి పెట్టుకోండి. అలాగే ఈ కరక్కాయని కొంచెం నలగొట్టండి. లోపల ఇత్తనం ఉంటుంది. ఇత్తనం పడేసి ముక్కల్ని కాస్త నెయ్యి వేసి వేపుకొని అప్పుడు పొడి చేసుకోవాలండి. ఒక చిన్న గిన్నె తీసుకోండి. గిన్నెలో 1 గ్రాము మిరియాల పొడి వేసుకోండి. అలాగే 1 గ్రాము పసుపు పొడి అండి. అలాగే కరక్కాయ పొడి అండి 1 గ్రాము. దాల్చిన చెక్క పొడి అండి, ఇది కానీ 1 గ్రాము వేసుకోండి. అలాగే శొంఠి పొడి అండి 1 గ్రాము. ఇంతకుముందు నేను వీడియో కూడా చేసి పెట్టున్నాను శొంఠి పొడి ఎలా తయారు చేసుకోవాలని. ఆ వీడియో ఒకసారి చూసుకొని ఇలా తయారు చేసి పెట్టుకోండి. అది కానీ 1 గ్రాము వేసానండి. ఇవన్నీ కలుపుకోవటానికి తగినంత తేనె వేసుకోండి. తేనె వేసుకొని ఇవన్నీ కలిసే విధంగా ఒకసారి అన్నీ బాగా కలిపేసుకోండి. ఇలా కలిపేసుకొని మీరు ఉదయం ఒకసారి, రాత్రి ఒకసారి, మీరు ఆహారం తినిన తర్వాత అయినా తినకముందైనా కొంచెం ఖాళీ పొట్టతో ఉన్నప్పుడు
మీరు ఆహారం టిఫిన్ ఏదైనా తినిన తర్వాత అయినా 1 గంట 2 గంటల తర్వాత తినొచ్చండి. లేదంటే ఖాళీ పొట్టతో ఉన్నప్పుడు తిని 1 గంట వరకు మరేం తినకుండా ఉండండి. మీ దగ్గు చూడండి ఎంత బాగా తగ్గిపోతుందో. పిల్లలకి సిరప్పులు మందులు ఎన్ని వేస్తామండి. అలాగే హాస్పిటల్కి వెళ్ళినా మందుల షాప్కి వెళ్ళినా యాంటీబయాటిక్స్ రాస్తారండి ఫస్ట్. అవి వాడితేనే తగ్గద్ది, కోర్స్ వాడాలి అంటారు. అవేవి లేకుండా మీరు ఇది వాడి చూడండి, మీకు ఎంత బాగా తగ్గిపోతుందో. మా ఇంట్లో మా పిల్లలకు వచ్చినా కానీ దీంతోనే నేను తగ్గిస్తానండి. ఇది కాకుండా మీకు కానీ ఇంతకుముందు చాలా వీడియోలు చూపించున్నాను. కరక్కాయ పొడి, సొంటి పొడి, బెల్లము ఇట్లాగా 3 బాగా రోల్లో వేసి దంచండి. ఓ 10 గ్రాములు పెద్దవాళ్ళకి, పిల్లలకైతే ఒక 5 గ్రాములు, ఇంకా చిన్నపిల్లలైతే 2 గ్రాములు 3 గ్రాములు. మీ దగ్గు ఎంత బాగా తగ్గిపోతుందో చూడండి. అటువంటి ఇంకా చాలా వీడియోస్ పెట్టున్నానండి, అవన్నీ కానీ చూసుకోండి. ఇప్పుడు నేను చిన్నపిల్లల మోతాదు చూపించాను. పిల్లలకి రాత్రిపూట దగ్గతానే ఉంటారండి నిద్రపోకుండా. పిల్లలు దగ్గుతూ బాధపడుతుంటే మనకు కానీ నిద్ర ఉండదు. ఈ పిల్లలకి ఇది పెట్టి చూడండి ఎంత బాగా నిద్రపోతారో హాయిగా. ఇంకా రాత్రి దగ్గు అనేదే రాదండి. మా పిల్లలకి నేను ఎన్నోసార్లు ఇలాగ చేసుకొని తగ్గించుకున్నాను. ఇంట్లో ఇవేవి లేవు అనుకోండి, 1 కప్పు వేడి పాలు తీసుకోండి. ఆ కప్పు పాలల్లో 1 గ్రామ్ మిరియాల పొడి, 1 గ్రామ్ పసుపు పొడి, అలాగే 1 గ్రామ్ కరక్కాయ పొడి, కొంచెం బెల్లం పొడి వేసుకొని ఇవి బాగా కలిపేసి పిల్లలకి ఇవ్వండి. వాళ్ళకి ఎంత బాగా నెమ్ము తగ్గిస్తుందో. ఊపిరితిత్తుల్లో నెమ్మంతా కఫాన్నంతా కరిగిచ్చేస్తుందండి. దగ్గు కానీ జలుబు కానీ ఇటువంటి సమస్యలన్నీ తగ్గిపోతాయి. ఇవే కాదండి, ఇంకా ఇటువంటి వీడియోస్ ఇంకా ఎన్నో ఉన్నాయి ఆయుర్వేదంలో. అందరికీ ఈ వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి. ఫస్ట్ టైం ఈ వీడియో చూస్తుంటే మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్స్ ఫర్ వాచింగ్.